歡迎嚟到流量地球。Represent True Production, yeah, yo。資訊非法嘅年代要你跟，你就要跟，你跟唔到就淘汰，你跟得到要小心。橋乜都要諗，睇住你嘅秒針。呢個世界太快，正邪你總要分。電話信息滿天飛，垃圾不斷充斥，挑戰你嘅三觀，視覺開始衝擊。網絡更加了解你，記錄你嘅蹤跡，習以為常，娛樂至死嘅方式。時間太快不斷變，你我點拉不斷點。邊個造就一晚嘅小丑，從來唔覺好冇面。冇咗手機人都癲，睇太多你人都變，低頭族你睇嘢低俗，睇到手機都冇電。一再懷疑所有人都變到同一品味，羊群效應隨波逐流，反映你嘅心理。邊個嚟分享個熱點，大把人去氹你。講到最後汪峰其實想講佢好憎你。每日嘅花邊新聞早就見慣不怪，各有各嘅想法，冇辦法達成一塊。每個人想成功，有邊個會想失敗？一個網紅甚至可以將佢靈魂出賣。太多道德綁架，最識揭人瘡疤。太多嘅因素甚至掀起一股浪花。太多嘅炒作，感覺有傷風化。難分真假嘅套路，我哋活在當下。你崇拜嘅偶像變成一個乸型，你嘅眼影好難頂，平時仲要懶型。不男不女嘅環境 V 哇鬼叫嘅男丁，分不清嘅陰陽，你變成一個盲餅。流量至上嘅世界令我感到心攰，標題黨胡說八道營銷令我崩潰。流量代表金錢，揸穩你隻金杯，一個唔小心未來塗上一道心灰。歡迎嚟到呢度，一個流量地球。歡迎嚟到呢度，一個流量地球。我哋嚟到呢度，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 一個流量地球。Welcome to the Traffic Earth. What can I do for you, sir?